ఏరా ఈ మధ్యన వాకింగ్ రావట్లేదు? వాకింగ్ రావాలంటేనే భయం వేస్తుందండి. ఏమి కిడ్నాపర్లు మా సైడ్ ఎక్కువైపోయారండి. సరైనోడు దొరికితే సరదా తీర్చేస్తాడు. సరే అండి బాబు, జాగ్రత్త. సరే, ఈ కిడ్నాపర్ నాకు కనబడితే అప్పుడు చెప్తాను వీళ్ళ పని. ఏంటిది డిక్కీ ఓపెన్ అవ్వట్లేదు? అరే రావట్లేదు ఇది అసలు. పట్టేసింది, ఎంత ట్రై చేసినా రావట్లేదు అసలు. ఏం తమ్ముడు, ఏమైంది? అన్నా ఇందాక నుండి ట్రై చేస్తున్నాను అన్న, డిక్కీ రావట్లేదు. ఇందులో లగేజ్ ఉంది. అవునా, నేను ట్రై చేస్తా. నాకు డోర్ ఓపెన్ అయ్యేది కదమ్మా. ఓపెన్ అయిందా? అయితే నువ్వే వెళ్ళా లోపలికి. రే దీంతోనే 36 కిడ్నాప్. బాడీని పోటుకప్ చెప్తాను, తీసుకో.